재채기 할 때 bless you 해주는 거 있잖아요. 그건 잊지 않고 해주는 편이고요. 그리고 주방에 초록색 사과 그림을 걸어놔요. 건강과 재물운을 가져다 준다고 하더라고요. 그리고 이건 미신은 아닌데 꼭 하나 지키는 게 있어요. 바로 음식 같은 걸 꼭꼭꼭 씹어 먹는 거예요. 아이유님도 하고 계시는 꼭꼭 씹기. 여러분도 해보기. 대신 뭐든 적당히 해요. 그만 씹어.